বিয়াখানো আইছি। আচ্ছা। আর 350টা টেকা দিছি। পেট ভরি চাইরটা না খাইলে অইবো নি? ঠিক আছে। চাইয়া দেখরায় নি, ই যে বাটে বেটায় গিয়া খার, বাটে বুঝা যার এক 10 দিনর খানি খাইলার। ইতা মানষরে কেগে বা দাওয়াত দে, আসল লাখান খার। তার খানি দেখি আমার খানির রুচিউ মরি গেছে। কিতা বা, কিতা খবর? আর সেন্টারো বিয়াত আইলায়, খানি উনি মজা অইছে নি বা? না বা, খানি আবার মজা অইবো কিলা? ইতা মানষরে দাওয়াত দিয়া অপমান করা। মানষে যুদি পেট ভরি চাইরটা ভাত না খায়, তাইলে ইতা বিয়াত আওয়া ঠিক নি? কও চাই। অউ যে তারার বিয়াত আইছি আমি, দুই টুমা দুই টুমা করি মাংস প্লেটো দেইন, খাইয়া কুনু মজাউ পাইছি না। পেটউ ভরছে না বা আমার। মানষরে যুদি ঠিক মতন না খাওয়াইতে পারইন, তাইলে দাওয়াত দিতা কিতার লাগি? ঠিক আছে। আর খানির কথা কইরায়, গরুর মাংস ইখান একবারে তিত্তা, কুনু জাত তরকারি বা মজা অইছে না, ঠিক মতন খাইতেও পারছি না, ইতা মনে অয় পচা। ওই মিয়া, আমার নিজর চউখে দেখলাম তুমি 10-12 বল মাংস খাইলায়, আর খাইয়া অইয়া সেন্টার থাকি বারইতে পারলায় না, আইয়াউ বদনাম করা শুরু করি দিলায় নি। তুমাতানরে দাওয়াত কেগে দে? যাও মিয়া অন থাকি বারইয়া। বেটায় কত কষ্ট করি দুইটা গরু জবো করিয়া খাওয়াইছে মানষরে, আর বেটায় পেট ভরি খাইয়া আইয়া বারইয়া আইয়াউ বদনাম করা শুরু করি দিছে। অউ যে বদনাম করা শুরু করছে, কও চাইন বা, দামোদরবাড়ি মানষে হুনলে কিতা কইবো? কাদাইয়া দিলাইলে বেটা। কই খাইলিলাম আমি 4-5 বল মাংস, মাত্র 3 বল মাংস খাইছি। আমি যে তুমরার বিয়াত 350 টেকা দিছি, ইগুন আর চকুত লাগছে না, আর 3 বল মাংস খাইলিছি, অগু তোর চকুত লাগি গেছে। যা, তুমরার বিয়াত আর কুনুদিন আইতাম নায়, আমারে আর কুনুদিন তুমরা দাওয়াত দিও না, যাইয়ার গিয়া।